গাইজ, আমি একজন বয়স্ক মানষর লগে আপনাইন্তরে মিলাইমু, আপনারা দেখবা গাইজ। আমার দেখিয়া মানে বড় জবর দুখ লাগছে। সবরউ বাড়িত ইলা বয়স্ক বাপ অকল আছইন, আর ই বেটায় বড় জবর কষ্ট কররা, অউ তান ফুয়াইনও নাই, আর কেউ নাই তান, আর তাইন ঘুরি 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 অলা মানে ইয়ে কররা, কালেকশন কররা আরি। বলে বেটায় আটিতা পারইন না, থুড়া কতখান যাইন গিয়াও আবার বেটা বই রইন। গাইজ, বড় জবর দেখিয়া দুখ লাগছে। আর বেটারে আপনাইন্তরে গি দেখাইমু, আপনারা দেখবা। অউ বেটারে পারলে সবে সহায় সহযোগিতা করউক্কা, আমি ভিডিও বেটার, মানে বেটার লগে আপনাইন্তরে মাতাইবার লাগি চেষ্টা করমু। চাচা, কিতা কররা, আছইন নি বালা বালি রে বা? জি, অয় বালা, আল্লাহ রাখছইন। আপনার বয়স কেমন অইছে? আমার 70 অই গেছে। 70 বছর বয়স নি আপনার? জি, অয়। আপনার ফুয়াইন আছইন নি? ফুয়াইন নাই রে বা। ফুয়াইন নাই না নি? আমি অলা বিক্রি করিয়া ফুড়ি এগু রইছে বিয়ার বাকি। আচ্ছা। অলা ফুড়ি এগুরে আর অউ ঘরালিরে খাবাইয়ার নিয়া। আচ্ছা, আচ্ছা। আর আমি বড় কষ্ট করি থাকি। আচ্ছা, বাড়ি কুন জাগাত আপনার? বাড়ি আমার খাকিত। ও, খাকি নি? জি। কয় নম্বর খাকি? 2 নম্বর, টঙ্গিয়া। টঙ্গিয়া না নি? ও টঙ্গিয়া তনে আইছইন না নি? জি। আমি আপনার অবস্থা দেখছি, আপনে আটিতা পারইন না, আমি অন্তর লক্ষ্য করিয়ার আপনে থুড়া কতখান আটইন, আটি আবার বই রইন। ভাত উত খাইছইন নি সকাল তনে? ভাত খাইছি। খাইছইন না নি? জি। আচ্ছা চাচা, আপনে কিতা কইবা আমার দর্শকরে, কিতা কইবা আপনে? আমি বেমারি মানুষ রে বা, আর আমারে আপনাইন্তে থুড়া সহায় করো যদি, তে আমি থুড়া জিও করমু, কষ্ট থাকিয়া আসান পাইমু। আচ্ছা চাচা।